శ్రీమన్నారాయణీయం 98వ దశకం బ్రహ్మవర్ణ జగత్పుత్పత్యాది వర్ణనము 11వ శ్లోకం. దుర్వారం ద్వాదశారం త్రిశతపరిమిళత్ షష్ఠిపర్వాభివీతం సంభ్రామ్యత్ క్రూరవేగం క్షణమనుజగదాచ్ఛిద్య సంధావమానం చక్రం తే కాలరూపం వ్యథయతు నతు మాం త్వత్పదైకావలంబం. విష్ణు కారుణ్యసింధో పవనపురపతి పాహి సర్వామయౌఘాత్. స్వామి, కాలరూపమైన నీ చక్రము వారింపరానిది. ఆ చక్రమునకు 12 అరలు కలవు. 360 పర్వదినములు ఉన్నవి. అవి మిక్కిలి వేగముతో తిరుగుచుండును. ప్రతి క్షణము లోకమును ఆక్రమించుకొనుచుండును. అట్టి నీ చక్రము యొక్క పాదభక్తుడనగు నన్ను బాధ పెట్టకుండా చూడుము. దయాసాగరా శ్రీ మహావిష్ణు వాయుపురాధిపతి, నీవు సమస్త రోగముల నుండి నన్ను కాపాడుము.